নমস্কার। জাস্ট নিউজ 20 বারো জেএস পেজ বারো প্রদীপ সিংহ ইউটিউব চ্যানেলত্ত আজি গুরুত্বপূর্ণ বিশ্লেষণ আহান। আমার সমাজে বিষ্ণুপ্রিয়া মণিপুরীর যদি আন্দোলনকারী বারো নেতৃত্বর অধিকারী যদি থায়া থাক, ছাত্র সংগঠনর প্রাক্তন সভাপতি অনিল রাজকুমার। রাজনগর অধিবেশনেত্ত তা নির্বাচিত অসিল। ঔদিনকার দিন উহানি মি নিজেও আসিলু। মাসুঘাটেত্ত আমার কৃষ্ণ শর্মা আসিল। আমি ঔদিন নেড়ার হাদিত বইয়া যে পরিবেশহানাত যে সভাপতিগ নির্বাচিত অসিল, লগে সুরচন্দ্র সেক্রেটারিগ, মি নিজেও ঔবাকা লাইব্রেরিয়ানগ আসিলু। ঔদিনকার দিনেত্ত তা নির্বাচিত অনার পিছেদে ছাত্র সংগঠন এহানরে এমন ধাপে ধাপে আগুইল, আওয়া আমার বিষ্ণুপ্রিয়া মণিপুরীর এক আন্দোলনর ইতিহাস সৃষ্টি করল। এ আন্দোলনকারী এগো, হুত্তুমে তার নেতৃত্বর অধিকারী, হাব্বি ক্ষমতা, সভাহানরে যাতানি, মানুর লগে কমিউনিকেশন, হাব্বি গুণর অধিকারী আছিল। এবং তার নেতৃত্বর সময় আইয়া সুদেষ্ণা আত্মবলিদান করে। এরে যে ঘটনাটা এবং ইতিহাস, এহান কোনোদিন বিষ্ণুপ্রিয়া মণিপুরী সমাজর স্বর্ণাক্ষরে লেখা থাইতই। ঔ সে ইতিহাস সৃষ্টিকারীগ, তার নেতৃত্বর যে বলিয়ান ইয়া সমাজর ঔসাদে তা দিল। হাইহা। তা কিন্তু যেবাকা ছাত্র সংগঠনাত্ত এরা দিল, ঔপেইত্তই ছাত্র সংগঠন এহানর ক্রেডিবিলিটি সমাজর মুঙে হারাইতে, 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 হারাইতে এবাকা বিলীনর পথে গেছে। ঔতার ভিতরেও ছাত্র সংগঠন, তার ভিতরেও নেতৃত্বর ভিতরেও দুহান সংগঠন অকরে দিলা। ঔয়াতে আরকউ অবস্থাহান খুব মরণাপন্ন। তথাপিও তার অ্যাডভাইজারি গৌর রাজকুমারর নেতৃত্বে সংগঠন এহান পুনর্জীবিত চেষ্টা করতারা। কিন্তু এবাকাও ঠিক ঔ পর্যায়ে আর করে নুয়ারেসি, ঔ লেভেলেও আর কামও নাই। যার দরুন তার আন্দোলনর পিঠিত্ত আর সমাজে কোনো আন্দোলন নাসে মাতে পারি। আজি তার যে ইতিহাস এহানরে কি বা কি কারণে যেবাকা তা মহাসভা আয়া তারে ওয়ার্কিং প্রেসিডেন্টগ যেবাকা নিযুক্ত দিল কৃষ্ণবল্লভে, ঔবাকাত্তই তার এরে যে নাং দাং, এরে যে শৌর্য এবং বীর্য করে এক ধ্বংসর মুখে নিলাগা মাতে পারতাম। এহান এহান তার ঐতিহাসিক ভুলহান। কৃষ্ণবল্লভর নেতৃত্বে আয়া মহাসভার আরাক গ্রুপ আহান করে তারে যেবাকা ওয়ার্কিং প্রেসিডেন্টগ অ্যাপয়েন্টমেন্ট দিলা, ঔদিনেত্তই তার যে অতদিনকার গৌরবময় দিন উহানর ম্লান দরানি পড়িল। আজি তা যেতা, তা কোনো পরিচয় না লাগের, তার কামলই তা পরিচয় আছে। তা মহাসভার বলিয়ে পরিচয় অনার তার কোনো প্রয়োজন নেই। এসাদে যে সূক্ষ্ম সমাজর প্রভাবশালী নেতাগর যে ধ্বংসর মুখে তার যে অতদিনর কেরিয়ার এহানরে ম্লানর মুখে নিলাগা তাই মহাসভার গ্রুপ আহানে। এতাই দায়ী। আজি তা উগত হমানির ফলে তার যে আগেকার যে দপদপানি সমাজর ভিতরে সংগঠনর নেতৃত্বে দিয়া যেসাদে ইতিহাস সৃষ্টি করেছিল, ওহান যদিও মুছে নুয়ারল, তথাপিও তার বর্তমান অবস্থা এগত হমানির ফলে এরে ম্লান করানি হয়। এহান মোর মতে বিশ্লেষণ করতে গেলেগা দেহুরি, এহান তারে অতদিনকর ম্লান ঐশ্বর্য তারে বিনষ্ট করানিকা মাতিয়া মহাসভার গ্রুপ আহানে তারে ইউজ করলাহান। এহান মোর ধারণা। আজি তার পরিচয় প্রয়োজন নেই মহাসভাত হন। তার কোনো প্রয়োজন নেই। তার ইতিহাস সৃষ্টি করেছে, ওহানরে ম্লান করানির প্ল্যান আহান কি মহাসভার গ্রুপ আহানর তা আছিল তা? অতদিনকার যে তার ইতিহাস ওহানরে ম্লান করানির উদ্দেশ্য প্রণোদিত হিসাবে তারে যে মহাসভার ওয়ার্কিং প্রেসিডেন্ট না তাকে নিযুক্ত করানো অসিল তা হরিনগর অধিবেশনর পিছেদে, আজি তানু দায়ী অনিল রাজকুমারর বর্তমান অবস্থা মহাসভার এই গ্রুপে। আজি এসাদে নেতৃত্বশীল মানু আগর যে অবস্থাহান শৌর্য বীর্যলো প্রতিষ্ঠিত অসিল আগরে মহাসভার কলঙ্কর দিক আহান তারে লাগা দিয়া আজি তার ম্লান উহানরে অতদিনকার যে শৌর্য বীর্যলো প্রতিষ্ঠিত সংগ্রামী নেতাগো আখুলাগো আসিল এগরে তার দাগ আহান লাগানির চেষ্টাহান করলা। এহান ইতিহাস কোনোদিন ক্ষমা না করতই। অনিল রাজকুমার তার হাব্বি ক্ষমতা আছে, কিন্তু এ সংগঠন এহানর হবা নেই বউ এহান লাগানির ফলেই তার অতদিনর যেতা কাম করিয়া গেছিল তা মানু ধরতে পেতা। কিন্তু ইতিহাস তার যেতা কাম করেছে ওহান কোনোদিন পাহুরে না।